양압기 언제까지 사용해야 하느냐, 이렇게 이제 질문하시는 분들이 계십니다. 양압기는 그 자체가 수술처럼, 그러니까 일회성으로 기도 구조를 바꿔 놓는 치료는 아닙니다. 양압기는, 양압기를 사용할 때 마치 이제, 우리가 안경을 사용할 때, 효과를 보는 것처럼, 양압기를 사용할 때만 그 효과를 볼 수가 있습니다. 그러니까 오늘 내가 양압기를 사용을 하면 기도가 열려서 코골이, 수면무호흡 없이 호흡을 하게 되는데, 양압기를 그 다음날 사용하지 않으면 이제 그날 또 코골이, 수면무호흡이 나타나게 되죠. 마치 이제 우리가 안경을 쓸 때는 잘 보이는데 안경을 잊어버리고 안 갖고 왔을 때, 그럴 때는 이제 잘 안 보이는 거하고 똑같은 이치입니다. 양압기를 사용을 하면서 지속적으로 체중 감량을 위한 노력을 하는 것이 필요합니다. 실제 코골이 수면무호흡증은 비만할 경우에 더 심해지고요. 체중이 줄어들면 많이 후전됩니다. 저희 그 환자분들 중에도 수면무호흡으로 진단받고 양압기를 쓰시면서 6개월, 1년 동안 지속적으로 체중을 10kg, 20kg 정도 줄이셔서 결국 수면무호흡이 많이 좋아져서 양압기를 더 이상 안 쓰시게 되는 그런 경우도 있습니다. 그래서 양압기를 지속적으로 쓰시면서 이제 체중을 줄이는 게 필요하고요. 특히 양압기를 사용을 해서 수면무호흡이 조절이 되면 체중을 줄이기가 훨씬 더 쉬워집니다. 수면무호흡이 심한 분들은요, 우리 몸에서 그렐린이라는 살찌는 호르몬도 많이 나오고 렙틴이라고 해서 살을 빠지게 하는 그런 이제 물질에 대한 저항성이 또 높아지게 됩니다. 그래서 수면무호흡이 있는 상태에서는 정말 물만 먹어도 살이 찐다, 이제 이렇게 되는데요. 양압기로 수면무호흡을 조절을 해주면 그러면 그때 음식도 좀 덜 당기고요. 그리고 낮 동안에 덜 피곤하시기 때문에 활동량을 많이 늘릴 수가 있습니다. 그러니까 체중을 줄이기 좋은 환경이 되는 거죠. 그래서 양압기를 지속적으로 쓰시면서 내가 체중을 감량해 보겠다. 그래서 이 양압기를 이제 졸업하겠다. 이렇게 생각해 보시면 좋겠습니다.